కలశేస్మిన్ విగ్రహేస్మిన్ సన్నిధి కురు అంటే ఎప్పటి వరకు అయితే మనం పూజ చేస్తామో అప్పటి వరకు ఆ కలశంలో ఆ విగ్రహంలో ఆ పటంలో ఉండి మమ్మల్ని రక్షించు తండ్రి అని నమస్కారం చేసుకోండి. సత్యనారాయణ స్వామి దేవతాభ్యో నమః. అస్మిన్ కలశే అస్మిన్ విగ్రహే అస్మిన్ మండపే ఆవాహయామి స్థాపయామి పూజయామి. చేతిలో 2 నక్షత్రాలు పట్టుకొని స్వామివారిని ధ్యానం చేసుకోండి. ధ్యానం అందరూ చెప్పండి. వనమాలి గదీశారకి శక్తి చక్రేజ నందగి శ్రీమాన్ నారాయణో విష్ణు వాసుదేవో అభిరక్షతు సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే. శ్రీ రమా శైవ వీర వెంకట సత్యనారాయణ స్వామి దేవతాభ్యో నమః. ధ్యాయామి కలశం మీద అక్షంతలు వేయండి. ఆవాహయామి స్వామివారికి నవరత్న ఖరిత హేమ సింహాసనం ఎత్తున్నట్టుగా భావించి అక్షంతలు వేయండి. నవరత్న ఖరిత హేమ సింహాసనం సమర్పయామి. తమ పాదారవిందయోః 3 సార్లు నీరు చూపించి వదిలిపెట్టండి. పాదయోః పాద్యం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. స్నాపయామి. కలశంలో పువ్వు తీసుకొని కలశానికి పటానికి స్వామివారి విగ్రహానికి ఒకసారి నీళ్లు సంప్రోక్షణ చేయండి. స్నానం చేస్తున్నట్టుగా. రూపం ప్రతిమ లేకపోతే కనుక ఒక రూపాయి బిల్ల పెట్టుకోండి. ఓం ఆపోహిష్టామయోగవర్తానమో ఉద్యేతధాతన అహేరణాయ రక్షసే యోగశ్రుతమోరసస్తస్య భారతేహనః కుశదేవ మాతరః తస్మారంగమామభోజస్య క్షయాయ విద్మధ ఆపో జనయధాతనః విమలాపదర్శన స్నానం సమర్పయామి. పంచామృత స్నానం. పంచామృత స్నానం చేయడానికి విగ్రహం కానీ రూపాయి బిల్ల కానీ ఒక దాంట్లో పెట్టుకోండి. ఒక ప్లేట్లో పెట్టుకోండి. ఒకసారి నీళ్ళల్లో కడగండి. అందరు విగ్రహాన్ని శుభ్రం చేశారా? విగ్రహాన్ని రూపాయి బిల్లని స్వామివారి రూపంగా ఎక్కువసేపు ఉంచొద్దు. పంచామృతం దాంట్లో ఎక్కువ ఉంచొద్దు. అభిషేకం చేస్తూ ఉండాలి. ఓం నమో నారాయణాయ అనుకుంటూ చేస్తున్నాండి. అథా పంచామృత స్నానం. ఓం నమో నారాయణాయ అనుకుంటూ స్వామివారిని ధ్యానం చేసుకుంటూ అభిషేకం చేయండి. ఆప్యాయస్త సమేషు దేవి భవావాజసంగదే విష్ణారస్య వాజినః సురభినామగవిదో పవిత్రేణ సోభ్యస్సరస్మిభిః మధుమాదారుదాదేవ దక్షిణం సిద్ధః మాధుర్యేణ సంవర్ధిః మధునక్తమదోయతే మధుమన్వార్తి మూర్గః మధుర్యోరస్వనపిత మధుమాండవనద్మధర్మధుమాగోస్తు సూర్యః మాధ్వేర్గావో భవంతునః స్వాదత్వస్వదివ్యాయ జన్మనే స్వాదరింద్రాయ స్వాదీకేతనామ్నే స్వాదరమిత్రాయ వరుణాయ వాయవే బృహస్పతయే మధుమాగో అదాభ్యః వ్యాసవస్మనే బృహస్పతే ప్రదోదాస్తా మంజన్నగుం మదః